އަދިވެސް އެއްވެސް ބަޔަކަށް ލަނޑެއް ކާމިޔާބެއް ނުކުރެވޭ. އަދި ލަނޑެއް ކާމިޔާބު ކުރެވޭ ފަދަ ހަމަލާއެއް ވެސް ނުދެވޭ. ދެވަނަ ކޯނަރު. ގޯލް އޭރިއާ މަތިން މައުރޫފް މުޅިން ނުކުމެ ހުރީ. އެހެންނަމަވެސް ޕާކިސްތާން ކުޅުންތެރިންނަށް ބޯޅަ ގޯލްގެ ތެރެއަށް ފޮނުވާލެވޭނެ ފުރުސަތެއް ނުލިބުނު. ގައުމީ މުބާރާތް 11 ފަހަރު ކުޅެފައިވޭ. އަދި މިއަދު މައުރޫފް އަޙްމަދު ކުޅެމުން މިދަނީ އޭނާގެ 12 ވަނަ ފައިނަލް މެޗް އޭނާގެ ފުޓްބޯޅަ ކެރިއަރގަ. އިޤްބާލް ބޮލުން ޖައްސާލި އެތަނުން ހަލީމް ކޮންޓްރޯލް ކޮށްލާ މެދުތެރެއަށް މި ޖައްސާ އެތަނުން ނަސީމް. ޝާހިދް ކޮންޓްރޯލް ނުކުރެވުނު އެތަނުން. ޣުލާމް ބޯޅަ އަތުލާ. ޖިލާނީ މެދުތެރެއިން. ސަރްވާރް. މޫސަ. ޝާހިދު. ކަލީމް. މޫސަ. ފަހަތަށް މިދިނީ މަޑުމަޑުން. ނިޔާޒް. މޫސަ ތަންކޮޅެއް ކުރިއެރިފަ ހުރީ ދެމެގަ. އިޤްބާލް. މޫސަ. އާސިފް. އެތަނުން މިއޮތީ ފައުލްވެފަ. ދެކުޅުންތެރިން ދޭތެރޭ އާސިފް ފިއްތާލީ އެތަނުން. ދިވެހި ޓީމަށް މިއޮތީ ޖެހުމެއް ލިބިފަ. މިރޭ ޕާކިސްތާނުގެ ޓީމު ކުޅެމުން މިގެންދަނީ އިސްމާއިލް އާސިފް ފާހަގަކޮށްގެން. އޭނާއަކީ ނޭޕާލް މެޗުގަ ދިވެހިރާއްޖެއަށް ލަނޑު ކާމިޔާބުކޮށްދީފައިވާ ކުޅުންތެރިޔާ. ނަސީމް ކުރިއަށް މި ވައްޓާލީ. އިބްރާހިމް ހަމީދު މިއުޅެނީ ތާގަ. މަޖީދް ބޯޅަ ހިފާ މި އަންނަނީ ކުރިއަށް. އަޙްމަދު ކޮށްޕާލި އެތަނުން. އެހެންނަމަވެސް އެމީހުންނަށް މާ ރަނގަޅަކަށް ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވި. މައުރޫފް. 19 މިނެޓުގެ ކުޅުން ނިމިގެން ހިނގައްޖެ. އަދިވެސް އެއްވެސް ބަޔަކަށް ލަނޑެއް ކާމިޔާބެއް ނުކުރެވޭ. ފަހަތުން މި އަންނަނީ އިބްރާހިމް ހަމީދު ދިފާއު ކުރެވޭތޯ. އިބްރާހިމް ހަމީދު ބޯޅަ އަތުލާ ހިފާ މިދަނީ. އިސްމާއިލް އާސިފް ހުސްވަނީ މިތަނުން. އާސިފް މިދަނީ ބޯޅަ ދިމާއަށް. ޕާކިސްތާން ޓީމުގެ ޖާޒީ ނަމްބަރު 12 ޠާރިޤް. އަދި މިރޭގެ ދެވަނަ ރީނދޫ ކާޑު ވެސް ދެއްކެވީ ޕާކިސްތާނުގެ ތެރޭގަ މީހުން މަސައްކަތް ކުރުން މި އައިސްފަ ވަނީ. ޕާކިސްތާނުގެ ދެ ކުޅުންތެރިންނަށް މިވަނީ ރީނދޫ ކާޑު ދެއްކިފަ. މިރޭ މެޗުގެ ރެފްރީއަކީ ސްރީލަންކާގެ މުހައްމަދު މުހްސިން އާރިފް. ދިވެހި ޓީމަށް ލިބުނު ޖެހުން ކުރިއަށް ފޮނުވާލުމަށް މިހާރު ތައްޔާރުވަނީ. ޠާރިޤް. ޕެނަލްޓީ އޭރިއާ ތެރެއަށް އަޙްމަދު ހަލީމް. ޣުލާމް ފޮނުވާލި ބޯޅަ. މޫސަ ފަހަތުން އެޅުވީ. މޫސަގެ ފަހަތުން ޕާކިސްތާން ޓީމުގެ މުހައްމަދު ރިޔާޒް ދަތި އެޅުވީ. މިއާއެކީގަ މިއޮތީ ދިވެހި ޓީމަށް އަނެއްކާ ޖެހުމެއް ލިބިފަ. މިރޭގެ މެޗުގަ މިހާތަނަށް އައިއިރު ޕާކިސްތާން ޓީމުގެ ދެ ކުޅުންތެރިންނަށް ވަނީ ރީނދޫ ކާޑު ދެއްކިފަ. ފަހަތަށް މޫސަ. ޝާހިދު ފަހަތަށް މި ޖައްސާލީ. ނިޔާ ކުރިއަށް މި ޖައްސާލީ. މޫސަ. އިސްމާއިލް އާސިފް މި ދިޔައީ. ހަލީމް. ހަލީމް މި ފަރާތުން މި އަރަނީ. އިބްރާހިމް ހަމީދު ބޯޅަ ހިފާ މި މެދުތެރެ ވަދެގެން މިދަނީ. އާސިފް ކޮންޓްރޯލް ކޮށް ބޯޅަ ހިފާ މިދަނީ. އާސިފް ދެމެދު އެ ބޯޅަ އިބްރާހިމް ހަމީދަށް. ނަސީމް ބޮލުގަ ޖެހިފަ މެދުތެރެ މި އައީ އެތަނުން. ޕާކިސްތާން ޓީމުގެ ކެޕްޓަން ތަންވީރު. މައުރޫފް. ޝާހިދު. ހަމީދު. އަނެއްކާވެސް ހަމީދަށް ފަހަތުން މި ހަމަލާ ދިނީ ޕާކިސްތާނުގެ ޒަފަރު އިޤްބާލް، ޖާޒީ ނަމްބަރު 2. 31 މިނެޓު ކުޅުން ނިމިގެން ދިޔައިރު، ފުރަތަމަ ހާފުގެ ފުރަތަމަ 10 މިނެޓުގެ ތެރޭގަ އާދެ، މިރޭގެ ތިންވަނަ ރީނދޫ ކާޑު ވެސް މި ދެއްކެވީ ޕާކިސްތާނުގެ ކުޅުންތެރިޔަކަށް ރެފްރީ. އާދެ، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ފުރަތަމަ ހާފްގެ ފުރަތަމަ 10 މިނެޓުގެ ތެރޭގަ ޕާކިސްތާން ވަރަށް އަވަސް ހަލުވި ކުޅުމެއް ކުޅެމުން ގެންދިޔައީ ލަނޑެއް ކާމިޔާބު ކުރެވޭތޯ. އެހެންނަމަވެސް އެމީހުންނަށް އެއްވެސް ފުރުސަތެއް ނުލިބި 10 މިނެޓު ވޭތުވެގެން ދިޔައީ. މިވީ ހާތަނަށް ޕާކިސްތާނުގެ ތިން ކުޅުންތެރިންނަށް ރީނދޫ ކާޑު ދެއްކިފަ މިވަނީ. ދިވެހި ޓީމަށް ލިބުނު ހިލޭ ޖެހުމެއް. އިސްމާއިލް އާސިފް ވެސް ބޯޅަ ކައިރީ މިހިރީ. މޫސާ، މޫސާ ފޮނުވާލި ބޯޅަ ސީދާ ދިޔަގޮތަށް ގޮސް ކީޕަރ މާލިކް މަތީން އަޚްތަރުގެ އަތަށް މި ދިޔައީ. 36 މިނެޓު ކުޅުން ނިމިގެން ހިނގައްޖެ. އަދިވެސް އެއްވެސް ބަޔަކަށް ލަނޑެއް ކާމިޔާބު ނުކުރެވޭނެ. ޕާކިސްތާނަށް ލަނޑެއް ކާމިޔާބު ކުރާނެ ދެ ފުރުސަތު، ވަރަށް ރަނގަޅު ދެ ފުރުސަތު ލިބިފަ ގެއްލިގެން މި ދިޔައީ. މޫސާ، ހަމީދު ކޮޅަށް މިދަނީ. ހަމީދު ކުރިއަށް ޖައްސާލި. އެހެންނަމަވެސް ޕާކިސްތާނު ވަރަށް ރަނގަޅު ދިފާއު ކުރި ބޯޅައެއް. އިސްމާއިލް އާސިފް އެތަނަށް ދެންމެގަ މިހިރީ. ޕާކިސްތާނުގެ ޖާޒީ ނަމްބަރު 12 ތާރިޤް ދެންމެގެ ބޯޅަ ވަރަށް ފުރިހަމަ ދިފާއު ކުރީ އިސްމާއިލް އާސިފް. އިބްރާހިމް ހަލީމް. މިރޭގެ މެޗުގަ އިބްރާހިމް ހަމީދު ވަރަށް ރަނގަޅު ބޯޅަތަކެއް ދީފަވޭ ހުރަސް ކުރާނެ. މަޑުމަޑުން މެޗުގެ ތެރެއަށް ވަދެ ވަރަށް ރަނގަޅަށް ކުޅެމުން ގެންގޮސްފަވޭ އިސްމާއިލް އާސިފް. ހަލީމް، އާސިފް. އިޤްބާލް. ބޭރުވެއްޖެ. އަދި މިހާ ހިސާބުން ފަސްވަނަ ސާފް ގޭމްސްގެ ފައިނަލްގަ ދިވެހިރާއްޖެ ޕާކިސްތާން ބައްދަލުކުރާ މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ދިޔައީ. ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ދިޔައިރު ދެ ޓީމުން ކުރެ އެއްވެސް ޓީމަކަށް ލަނޑެއް ކާމިޔާބު ކުރެވިފަކާ ނުވޭ. އެހެންނަމަވެސް ޕާކިސްތާނުގެ ޓީމަށް ވަރަށް ރަނގަޅު ދެ ފުރުސަތެއް ލިބިފަވޭ. ދިވެހި ޓީމަށް ވެސް އަދި ރެފްރީގެ ކަށިގަނޑާއެކީގަ ދިވެހިރާއްޖެއާ އަޙްމަދު، އާސިފް، ފަހަތުން އަޙްމަދު ދިފާއުކޮށް ކުރިއަށް. ގޯލް ކުރިމަތިން ވަރަށް ރަނގަޅު ފުރުސަތު ދެންމެގެ ތަނުން ލިބުނީ. ޒަފަރު އިޤްބާލް ފޮނުވާލި ބޯޅަ މާ މަތިން ދިޔައީ. ތަންވީރަށް ދެންމެގަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ ދިޔައީ. ޒާހިރު އަޙްމަދު އެތަނުން ބޯޅަ ގެންދިޔަ ތަން. އާސިފް ބޯޅަ ކައި މި މޫސާ. މޫސާ ދީފަ ބޯޅަ ކައި މިދަނީ، ފަހަތުން މިދަނީ ރިޔާޒް. އިބްރާހިމް ހަލީމް މަޑުކޮށްލާ. މާބޮޑަށް ލަސްކުރި އެތަނުން މޫސާ އަނެއްކާވެސް ލިބިގެން މިދަނީ. ދިވެހި ޓީމަށް ލިބުނު ޖެހުން ކުރިއަށް ފޮނުވާނީ އަޙްމަދު ހަލީމް. ފަހު ހާފްގެ 7 މިނެޓު ކުޅުން ނިމިގެން ހިނގައްޖެ. އަދި ސްކޯއަކަށް ބަދަލެއް ނާދޭ. އާސިފް އެތަނުން ބޯޅަ ލިބޭތޯ މިއުޅެނީ. ތާރިޤް. އާސިފް ވަރަށް ހުސްކޮށްލި މި އާސިފް ބޯޅަ ހިފާ މިދަނީ އެކަނިމާ އެކަނި ފަހަތަށް މިދަނީ. ޕާކިސްތާން ކުޅުން އާސިފް މާ ލަސްކުރި އެތަނުން ވަރަށް ރަނގަޅު ފުރުސަތެއް މުޅިން އޯޕަން ޗާންސެއް ދެންމެ އިބްރާހިމް ހަމީދު އެތަނުން ހުސްވެ ހުރެ މިރޭގެ މެޗުގަ ލިބުނު އެންމެ އޯޕަން ޗާންސް ދިވެހި ޓީމުގެ އިސްމާއިލް އާސިފަށް ދީފަ މިދިޔައީ. އަޙްމަދު ބޯޅަ އަތުލާފަ މި އަންނަނީ. ޝާހިދު. މޫސާ. ޝާހިދު. މޫސާ ބޯޅަ ހިފާ މިދަނީ އެދިމާލަށް. އޭރިއާ ތެރެއަށް. މާބޮޑަށް ތާރިޤް. ޝާހިދު. ޝާހިދު. ފަހު ހާފުގެ 12 މިނިޓުގެ ތެރޭގަ ދިވެހި ޓީމް ވަރަށް ރަނގަޅަށް ކުޅެފައިވޭ. މިހާ ހިސާބުން ޕާކިސްތާނުގެ ކުޅުންތެރި ބަދަލު ކުރަނީ. ދިވެހި ގޯލް އޭރިއާ ތެރެއިން އަޙްމަދު ބޮލުން ޖެއްސީ ނަސީމް. ސަރްވާރް ވަރަށް ބާރަށް ފޮނުވާލީ. އެތަނުން އަޙްމަދު ދިފާޢު ކުރީ އަނެއްކާވެސް. ޕާކިސްތާނުގެ ވަރަށް ގަދަ ހަމަލާތަކެއް ދިވެހި ގޯލަށް މިދިނީ. އެހެންނަމަވެސް ޑިފެންސް ލައިނަށް ބޯޅަތައް މަތަކޮށްފަ މަޑުމަޑުން ބޯޅަ ހިފައި މި އަންނަނީ މޫސާ. މޫސާ މާބޮޑަށް އެތަނުން ނުދީ ލަސްކުރީ. އިސްމާއިލް އާސިފް ބޯޅަ ހިފައި މި އަންނަނީ. މޫސާ މުޅިން ހުސްވެ މިހިރީ. މޫސާ ބޯޅަ ހިފައި މިދަނީ. އެތަނަށް މިދަނީ މަހްމޫދު ދިފާޢު ކުރެވޭތޯ. މޫސާ މިރޭގެ މެޗުގަ ދިވެހި ޓީމުން އެންމެ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިޔަކީ މޫސާ މަނިކް. މިއަދަކީ އޭނާގެ 28 ވަނަ އުފަންދުވަސް. ނިޔާޒް، އަނެއްކާވެސް މޫސާ. ރިޔާޒް އަތުން ނައްޓާލާ މޫސާ. އިބްރާހިމް ހަލީމް. ޠާރިޤް. ފަހަތަށް. ފަހު ހާފުގެ 18 މިނިޓު ކުޅުން ނިމިގެން ހިނގައްޖެ. އިޤްބާލް. ޕެނަލްޓީ އޭރިއާ ތެރެއިން ތަންވީރު. ސަރްވާރް ވަރަށް ބާރަށް ފޮނުވާލީ، ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅައެއް. ޣުލާމް ސަރްވާރް، ޕާކިސްތާން ޓީމު ކެޕްޓަން، މި ފޮނުވާލީ ބޯޅަ. އިބްރާހިމް ހަލީމް ފޮނުވާލި ބޯޅަ، ކީޕަރ އަޚްތަރް އަދި އިޤްބާލް. މޫސާ އެ ބޯޅަ ދިފާޢު ކުރީ. ތަންވީރު. އަޙްމަދު ވަރަށް ރީއްޗަށް ބޮލުން ޖަހާ ދިފާޢު ކުރީ އެތަނުން. ތަންވީރު އަނެއްކާވެސް. މައުރޫފް. މޫސާ. އިސްމާއިލް އާސިފް. ފަހަތުގަ މިހިރީ ޝާހިދު. ޝާހިދަށް މާބޮޑަށް އެތެރެ މި ޖައްސާނެ އެތަނުން ކަލީމް. މޫސާ. މޫސާ މުޅި ނުބައިތަނަށް ޕާސް މިދެވުނީ. ރިޔާޒް ބޯޅަ އަތުލާ ހަމަ އެތެރެ މިދިނީ ކެޕްޓަން ސަރްވާރް. ސަރްވާރް ޝޫޓް ކުރާނެ ވަރަށް ރަނގަޅު ފުރުސަތެއް ދެންމެ ލިބިފަ މިހިރީ ދިވެހި ކުޅުންތެރިން. ސަރްވާރް ޕާކިސްތާނުގެ ކެޕްޓަން މެދުތެރެއިން ވަރަށް ރަނގަޅަށް މިހާރު ކުޅެމުން މިގެންދަނީ. ތަންވީރު. އޭރިއާ ތެރެއަށް މައުރޫފް. އިސްމާއިލް އާސިފް ބޯޅަ ދިޔަ މިދަނީ، އެތަނުން މިދަނީ މަހްމޫދު ދިފާޢު ކުރެވޭތޯ. މާފު ކުރައްވާ، އިސްމާއިލް އާސިފެއް ނޫން، އިބްރާހިމް ހަމީދު. އިބްރާހިމް ހަމީދު އަދިވެސް. އިބްރާހިމް ހަމީދު ފޮނުވާލީ ވަރަށް ބާރަށް، އެހެންނަމަވެސް ކީޕަރ އަޚްތަރް. އިބްރާހިމް ހަމީދު ވަރަށް ރަނގަޅަށް ދެންމެގަ ނައްޓާލާފަ ފޮނުވާލި ބޯޅައެއް. އަޙްމަދު މާ ރަނގަޅަކަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި އެތަނުން. މޫސާ. ހަމީދު. އާސިފް. މޫސާ މަނިކު މުޅިން އެފަރާތުގަ ހުސްވެ މިހިރީ. އާސިފް މާބޮޑަށް ލަސްކޮށްފިޔާ ނުލިބުނީ. އެކަމަކު މޫސާ ވަރަށް ރަނގަޅަށް އާސިފް ދިން ބޯޅައެއް ނަމަވެސް ބޯޅަ މާ ބާރަށް މިދެވުނީ އެތަނުން. މޫސާ. ވަރަށް ބާރަށް ފޮނުވާލި، ގޯލުގެ ހުރަސް ދަނޑިމަތިން މި ދިޔައީ. ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅައެއް. އިސްމާއިލް އާސިފް ދެންމެގަ ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅައެއް. އެހެންނަމަވެސް ތަންކޮޅެއް މަތިން ދިޔައީ ގޯލުގެ ހުރަސް ދަނޑިމަތިން. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އޭގެ ރީޕްލޭ. މުޅިން ހުސްކޮށް މިހިރީ އޭނަ ލިބިފަ. ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް. މިރޭގެ ޕާކިސްތާނުގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. ފަހު ހާފުގެ 38 ވަނަ މިނެޓުގެ ތެރޭގަ ޣާޒީ މުހައްމަދު އަޝްފާގް ޕާކިސްތާނުގެ ފުރަތަމަ ލަނޑު، އާދެ، މިރޭގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. ޕާކިސްތާން ފަހު ހާފުގެ 38 ވަނަ މިނެޓުގެ ތެރޭގަ. އާދެ، ރެފްރީ ޕާކިސްތާނުގެ ޓީމުގެ ބެންޗުގަ ތިބި ބައެއް ކުޅުންތެރިންނަށް ރީނދޫ ކާޑު މި ދެއްކެވީ. ޕާކިސްތާނުގެ ޖާޒީ ނަމްބަރު 10، އޭނައަކީ ރިޒާވް ކުޅުންތެރިއެއް. ދެވަނަ ހާފުގައި އޭނަ ކުޅެން އެރީ ޣާޒީ މުހައްމަދު އަޝްފާގް. ދިވެހި ޑިފެންސަށް ކުޅުނު ކުޅުންތެރިން ދޫކޮށްލެވުމުގެ ސަބަބުން ޝާހިދް. އާސިފް. އާސިފް. ކަލޭ މުޅިން ހުސްކޮށް ލިބުނު ބޯޅައެއް. މުޅިން ހުސްކޮށް ލިބުނު ބޯޅައެއް، މެޗުގެ އެންމެ ފަހު ވަގުތުގަ ލިބުނު ބޯޅައެއް. އޭނައަކަށް އެ ބޯޅަ ގޯލްގެ ތެރެއަށް ފޮނުވާލެވޭނެ ގޮތެއް ނުވި. އިސްމާއިލް އާސިފް ވަރަށް ރަނގަޅަށް ހުރަސް ކުރި ބޯޅައެއް. ކަލީމް ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޖަހަން މަސައްކަތް ކުރި ނަމަވެސް އެމެގަ އެ ބޯޅަ ކާމިޔާބު ކުރެވުނީސް ކަންނޭނގެ. ދިވެހި ޓީމަށް މިރޭ ލިބުނު ދެވަނަ ފުރުސަތު ގެއްލިގެން މިދިޔައީ. މުޅިން ހުސްކޮށް ލިބުނު ފުރުސަތެއް. އިސްމާއިލް އާސިފަށް ފަހު ހާފުގަ ފުރަތަމަ 10 މިނެޓުގެ ތެރޭގަ ވަނީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ ގެއްލިގެން ގޮއްސަ. ފަހު ހާފުގެ 41 މިނެޓު ކުޅުން ނިމިގެން ހިނގައްޖެ. ސްކޯއަކީ ޕާކިސްތާނު 1، ދިވެހިރާއްޖެއަކަށް އަދި ލަނޑެއް ކާމިޔާބެއް ނުކުރެވޭ. ދިވެހި ޓީމު ގޯލް އޭރިއާ ބޭރުން ހުރަސް ކުރި އެތަނުން ބޯޅަ ގޯލުން ޖެހި އެންނަމަވެސް ގޯލްގެ އަރިމަތިން ބޭރު. އޭގެ ރީޕްލޭ. މި އެޓޭކް ކުރިއިރު ކީޕަރު މައުރޫފް ވަރަށް ރަނގަޅަށް ހުޝިޔާރުކަމާއެކު އެނގަލް ކަވަރކޮށްފަ ވަނީ. މި ރީޕްލޭ ދައްކަމުން ދިޔައިރު ޕާކިސްތާންގެ ދެވަނަ ލަނޑު ޖެހީ. އާދެ، ތިބޭފުޅުންނަށް ފެންނަ ގޮތެއް ނުވި ރީޕްލޭ އާ ހުރެ. އެހެންނަމަވެސް ލަނޑު ޖަހާފަ ވަނީ ހަމަ ދެންމެ ރީޕްލޭ ދެއްކި ކަހަލަ ގޮތަކަށް. ފަހު ހާފްގެ 44 ވަނަ މިނެޓުގެ ކުޅުން ނިމިގެން މިދަނީ. އަދި ކުރީގެ ސާފް ގޭމްސްގަ ރާއްޖެއާ ޕާކިސްތާނާ ބައްދަލުވި މެޗުގަވެސް ނިކުމެފައިވާ ނަތީޖާ މިހާރު މިއޮތީ. އަޙްމަދު ހަލީމް. އާދެ، އަޙްމަދު ހަލީމް ކުރިއަށް ފޮނުވާލަދިން ބޯޅައިގެން މިރޭގެ ސާފް ގޭމްސް ފައިނަލް މެޗް ޕާކިސްތާން ދިވެހިރާއްޖެ ބައްދަލުވި މެޗު ނިމިގެން މިދިޔައީ 2 ލަނޑު 0 ލަނޑުން ޕާކިސްތާން ޓީމް މޮޅުވެގެން. The girls from Sri Lanka carrying the gold medal and the shield. Certainly a very colorful moment. And Ghulam Sarwar is small smile. They played good football. They played މިރޭގެ މެޗުގަ ޕާކިސްތާނު މިގޮތަށް އެންމެ ފަހު 15 މިނެޓުގެ ތެރޭގަ މި ދެ ލަނޑު ޖަހަން ދިމާވީ ކިހިނެއްބާ؟ ހަމަ އެކަހަލަ ގޮތަކަށް މި ކުރީ 89ގެ މުބާރާތުގެ ޕާކިސްތާން ދެ ލަނޑު ޖެހި. ނަމަވެސް އެއީ ފައިނަލެއް ނޫން. މީ ފައިނަލެއް. އަޅުގަނޑުމެން މިއަދުގެ ނަތީޖާ ވިސްނާއިރު ދެރަވާންޖެހޭ. އެކަމަކު މުޅި މުބާރާތަށް ވިސްނާ އަޅުގަނޑުމެން ހީވަނީ އަޅުގަނޑުމެން ޓީމް ވެސް އަދި ދިވެހިރާއްޖެ ފުޓްބޯޅަ ކުޅޭ މީހުން އެކަންޏެއް ނޫން. މުޅި ދިވެހިރާއްޖެ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން ޓީމާ މެދު ހިތްހަމަ ޖެހޭނެހެން. ކޮންމެސް އަޅުގަނޑުމެން ޓީމުގެ ފެންވަރު ބަލާ، ދެން އަނެއްކާ މުބާރާތުގެ އެހެން ޓީމުގެ ފެންވަރު ބަލާ، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ތަރައްގީއެއް މި ފަހަކަށް އައިސް ވަނީ ލިބިފަ. އެކަމަކު އަޅުގަނޑު ހީވަނީ އަދިވެސް ޓީމް ކުރިއަށް ގެންދެވެން އެބައިންހެން. މިހާ ހިސާބުން ސިލްވަ މެޑަލް އަޅުގަނޑުމެންނަށް މި ލިބުނީ ކުރީ އަހަރުތަކަށް ވުރެން ތަންކޮޅެއް ރަނގަޅަށް، ތަންކޮޅެއް މާބޮޑުތައް ރަނގަޅަށް ކުޅެވިގެން ކަމަށް ހަމަ ގައިމު. އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތަނުގަ އަދި މިއަށްވުރެ މާ ރަނގަޅަށް ކުޅެގެން އަދި ކުރިއަށް އޮތް ހަރުފަތަށް ގިރާ ކުރެވޭނެ. ދެން މިއަދުގެ ދެ ލަނޑު އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދަނިކޮށް، ދެން ކޮންމެ ލަނޑެއް ވެސް ޖެހޭނީ މިސްޓޭކަކުން. އެކަމަކު ހަމަ ފާހަގަކުރެވޭ ކަހަލަ މިސްޓޭކެއް ހެދިގެން ދެ ލަނޑު ވެސް މި ވަނީ. ފަހު ހާފުގަ ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް ދެވުނު. ފަހު ހާފުގެ ޗާންސްތަކެއް ވެސް ލިބުނު. ނަމަވެސް ކަންދިމާ ކުރި ގޮތުން ހަމަ އޭގެ އެއްވެސް ޗާންސެއް މިއަދު ލަނޑަކަށް ބަދަލުކޮށްލެވޭ ކަހަލަ ފުރުސަތެއް ނުލިބުނު. ފަހު ހާފުގެ ފަހުކޮޅުގަ އަޅުގަނޑުމެން ތަންކޮޅެއް ދޫވެގެން ދިޔަ. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ މުޅި މެޗަށް ބަލާއިރު އަޅުގަނޑުމެންގެ އެޓޭކް ވަރަށް ވަރަށް ގަދަހެން ފަހުން އައިސް. އެމީހުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ތިބި. ދެން އަޅުގަނޑަށް ހީވަނީ ފަހުން އެމީހުންނަށް ޖެހުނު ލަނޑު، އެ ލަނޑާ އެއްކޮށް އަޅުގަނޑުމެންގެ ހިތްވަރު ތަންކޮޅެއް ބޮޑަށް ދަށަށް ދިޔަހެން. ދެން މާ ގިނަ އިރުތަކެއް ނުވެ އަނެއްކާ އެމީހުން ލަނޑެއް ޖަހާފި. ދެން އެހާ ހިސާބުން ދެން ގާތްގަނޑަކަށް މެޗު ނިމުނު ކަހަލަ ނަތީޖާ ދެން އެއީ ކަމަށް ބެލެވުނު ވަގުތުކޮޅެއް ދިޔަ. ޝުކުރިއްޔާ ކަލީމް. މިހާ ހިސާބުން ފަސްވަނަ ސާފް ގޭމްސްގަ ދިވެހިރާއްޖެއާ ޕާކިސްތާން ބައްދަލުކުރި ފުޓްބޯޅަ ފައިނަލް މެޗް އަޅުގަނޑުމެން ސްރީލަންކާ ސުގަތްދާސް ސްޓޭޑިއަމުން ގެނެސްދީ މި ނިމުނީ. ދެން ކުރިއަށް އޮތްތާގަ ކުރިއަށް އޮންނަ ސާފް ގޭމްސްގަ މިއަށްވުރެ ފޮނި ކާމިޔާބެއް ދިވެހި ޓީމަށް ލިބޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު މި ހިސާބުން މި ވަކިވެލަނީ. އައްސަލާމު ޢަލައިކުމް.